আর বাকি নাই। সব খতম মোটামুটি, হ্যাঁ? মাইলে নরি, ডেইলি কও মাছ ফচি যায়, মাছ ফচি যায়। আইজকে কই মাছ আনছি, কই মাছর জান, গদাদি বাড়িলেও মরে না। তোরে কইছি না, মাইন্ড করিস না। দেখলে বাঁচি নইলে মরি, তোমার সাত বদন প্রাণের বন্ধু আরে। আমি কোন বাদি যা? আমি কি দিয়া রাখি? যা তো দিলাইলাম রে ভাই, আদম আছে। সে তো কথা উল্টাই দিল। এ কথা উল্টাই দিল না, নি কথা। ইয়া, তুই তো আমার লগে বা যাইরে আইরে কোন বিচারও আমি তোরে নিলাম না। আইতে সর্বত আলী একটা জিনিস চিন্তা করি দিয়া। তুই আমার লগে লগে বিচারও গিয়া গিয়া কিন্তু তুইও বিচার শিখিলি রে। তোরে কিন্তু ট্রেনিং দিলেই না। আর বেশি দিন বাকি না। আমি যদি যাইও না নানি, তুই বিচার খাবার কই যাইতে পার। ইতা কি জাত মাত মাতো বা? হ্যাঁ? তুমি আমারে বিচার শিখাইছো। ইতা কি জাত মাত মাতো? ইয়া। তে তুই আমার লগে না গিয়া তুই বিচার শিখবে কিলাখান পাও, হে? ও যে আমি বিচার আচারও যাই, যাই তোরে লগে নেই। তুই তো আমার লগে যাওয়া শিখলে, আমি যদি লগে নিতাম না তোরে, তে তুই শিখতে পারলে নে নি। ও হুনছইন মাত, আমি তোমার লগে গেলাম কই? তুমি আমার লগে আইলায়। আমি তোর লগে গেলাম। ইয়ে হে রে, ওই হবে, ওই হবে, আইজকুর কোনটা কি দেখলাম তোর রাখ আসলো। ওই দেখ রে বা, আমারও মাথায় সব সময় কাম করে না, বুঝছস? তুই সর্বত আলী বেজার হইস না রে ভাই, ইটা লই আরো মাইর বেজাল রাস্তার মাঝে কইরা লাভ নাই। সে হচ্ছে সে হুনবো, কইবো, "হারামজাদা, জিও গিয়া বিচার আচারো গিয়া দুর্নীতি করইন, আর রাস্তাত মাইর করিয়া মররা", বুঝছস? বেজাল করা কাম নাই রে ভাই, আয়, যাই দে। বেজাল আমি করি নি বা, বেজাল তো তুমি করো। বিচার আচারো উল্টা পাল্টা মাত মাতো। আচ্ছা বাবা, ওই জায়গায় কে? ও চাচা, ও চাচা। ইয়া মাবুদ বা, দেখিয়াও দেখরা না বা, রাস্তা বাবা, ট্রাকও লাগানা, গাঞ্জা লাগে, গাঞ্জা খাইয়া যে ট্রাক চালায়, ও ফাতাই দিয়ে দেয়। ইয়া আল্লাহ রে, তোর আল্লাহ কই চাচা, চাচায় মনে কর যে গাড়ি এখান আর রে বুঝ, ও মনে কর যে আমি খাইয়া যাই। খাইয়া যাই কি, ওই, ওই। আমার গাড়ি লান লাগে নি বা? লাগে তো। মাঝে মাঝে বিমানও লাগে রে। আমারে? ওই। ও, তুমি তো বিচার আচার নইলে কোনো বাদে যাও না বা। বিচার আচার যদি গাঁওর মাঝে নাও হয়, ও পাড়া অন্য অন্য জায়গা তুকাই তুকাই যাও গিয়ে রে বা, শুনতা হুঙ্গি হুঙ্গি। ওই, ও লেনে মাত। এ? আমরা বুলে বিচার আচার তুকাইয়া বাকরি। এ, আমরা বিচার আচার তুকাইয়া বাকরি নি রে। না, না, মাইনষে আমরারে তুকায়। ওই, এ বেটা, আমরা বিচার তুকাইতাম কেনে রে বাবা? আমরা টেং মাইনষে নেরগি, কামড়াইয়া কুমড়াইয়া সিঁড়িয়া বিচারও না কেনে। না, না, ঠিক আছে, বিচার করতে এগু ঠিক আছে বা। ও বা, দুইজনে তো বিচারও যাবা। ও তো কিতা যে সুবিচার করি না কুবিচার করো? যদি সুবিচার করো না, কিন্তু আমরা এলাকার বদনাম হইব। কিতা কও? হ্যাঁ? আচ্ছা, ইয়ো, ইয়ো, আচ্ছা, তোমার তানে পাই না রে বা, খালি বিচারে বিচারে তা করে বা, বুঝছো না নি? বহুত দিনে পাইছি যখন, একটু বইয়া কোনো গপ করি বা। আও বা, আও। দুই গাল মাতি রে বা। নেও বা। গপ করতে হবে সর্বত আলী আমরার লগে আজকে দিন খাই। এ বেটা, গপ করতে দে রে বাবা আমরার লগে তুই বইয়া। তোর লগে এগুন কিতা? আমার লগে? কই এ? কে মাছ? মাছ? কে মাছ বুঝো নি? কই মাছ বা? কই মাছ? হয়, হয়। এইগুন ফসি যাব বেটা বে। এরে বাপ রে বাপ, ফসি যাব। এই, চাচারে, এরে বাপ রে বাপ, চাচারে। আচ্ছা, বারোই যায়, বারোই যায়। ইয়াল্লা, চাচা, বারোই যায়। ওই যে কইছি, চাচারে সালাম কর। হারামি বাচ্চা। চাচা রে বাপ। শিয়ার। এরে বাপ রে বাপ। এরে বাপ। এই, কিতা বে, সর্বত আলী, তুই যে কুনতা মাতস না বাউ। কিতা মাততাম? এই বেটা, তুই যে কই মাছ লইয়া বেটাগিরি কররে, কই মাছ কিতা মরে নানি আর ফসে নানি? ওই এ বেটা, আর এগুন বাড়িত নিতে কোন বালা রে বাবা, তোর বউয়ে রানতো কোন বালা, আর খাইতে কোন বালা বেটা বে? ও চাচা রে বা, পাকিস্তান, আমরা খাওয়া লাগি চিন্তা করিও না বা। আমরা কোন সময় খাই, কোন সময় ইতা কোনো সমস্যা নাই। আমরা তো ইতা শুনতে পরে উড়া দি। কতদিনে পাইছি রে বা? বো রে বা, চাচা বো। একটু গপ করি রে বা, শুনো, শুনো বাবা, বো, বো, বো। ইয়াল্লা, চাচার খবর সমস্যা রে। ইয়াল্লা, ইয়াল্লা, তোর আল্লাহ দইতে না, তোর আল্লাহ। বই যা, কলি যাব, কলি যাব। ওই, বই যা, সর্বত আলী, বই যা, বই যা, না বইলে আর লোক চাকর, আইসকুল লোক চাকর। আজকে বিচার কোন আনো, চাচা? ও ফুবর গাঁও রে, ফুবর গাঁও গেছলাম। বেশিরভাগ কিতা বেটা বেটির মাইরও বিচার করো, ফ্যামিলিগত ওটা মাইর করো না। আইজকু তারা জামাই বউ বেজাল, বুঝছেন? জামাই বউয়ে মাইর করছে, মাইর কইরা বউ গিয়া লাগাবাড়ি গিয়া থাকে। লাগাবাড়ি থাকে? সুট লাগরি ফুরি, জামাই ঘর থইয়া আরক বাড়ি গিয়া থাকে। ওই, ওই বেটা, বাদে ও তার পরিচিত, শরবত আলী। আমার পরিচিত। ও সুট লাগরি বেটি নি? ওই, ওই, ওই। সুট লাগরি বেটায় কিতা কয়? বেটা দিল না নে, বাড়ি দিল না নে। বেটা তো সহজ সরল, বুঝছো তুই? বেটা ও, খরাফর ফুয়া, এর লাগি তোমারে কইছি না। ও, খরাফর ফুয়া। বাদে বুঝছ না নি, আমরা দিওকে গিয়া মাতিয়া উঠতে বেটার উপরে ফাইন করিয়া। আমি একটা জিনিস বুঝলাম না রে বা চাচা, সুট লাগরি ফুরিয়ে দুষ করছে, বেটিয়ে দুষ করছে, তুমি বেটার উপরে ফাইন করো কেনে বা? ইটা কি জাত তুমি জানিবা বিচার করো বা? ও তো এলাকার বদনাম আইবো। ও বাবা, এলাকার বদনাম অইতো না রে বাবা। তুই কিতা কইতে অখান কইলা, আমরা আবার যাইতাম আর অখানো। ওই রে বা চাচা, বুঝছি কেন। আচ্ছা চাচা, এই লড়িস না। ওই বাপ রে বাপ, কি জাত লড়া লড়ে রে বসু না। ও চাচা, একটা প্রশ্ন করি তোমার তানরে, বুঝছো না নি? ওই যে তুমি না তো বিভিন্ন জাগাত বিচারো যাও না নি, দুইজন বিচারো যাও না নি? তে আমার প্রশ্নর উত্তর দিতে পারো নি দেখি। ওই একটা প্রশ্ন নি রে বাবা, তে করিলা। অগুতার উত্তর দিয়া আমরা যাইগি যে রে বাবা, আমরা জরুরি নায় নি বে শরবত আলী? প্রশ্ন অইলো কি মনো করো, একটা আতি, আতি চিনো নি বা তুমি? অয়। ওই চিনছি, চিনছি। চিনছো নি? আর ইয়ে অইলো কি, তোমার ভাই খুব বিদেশ গেছে কি নি? ওই গেছে কি? খালুয়া খানা যে দেখুন তারে, বিদেশ গিয়া মাইর করবো হারামজাদার ফুয়ায়। তো মনো করো একটা আতি, একটা আতিরে তুমি জবো করিয়া ফ্রিজো রাখতায়, কিলা রাখতায় অখন তা কও? নেও বা, শরবত আলী, কও তুমি তো দাও। আমি কিলা কইতাম? বিয়াক্কলি প্রশ্ন, আতি আবার ফ্রিজো রাখা যায় নি? ও বেটা, আতি ফ্রিজো রাখবায় কিলা? আতি ফ্রিজো রাখা যায় না? না রে। রাখা যায় না। কত বড় আতি? শত শত মানুষ মরলে ফ্রিজো রাখি দেয়, কত বছর লাগি ফ্রিজো রাখি দেয়। আর আতি একটা মরলে ফ্রিজো রাখতে পারতো না। তুমরা কুন জাতর বিচার করো বে? কুনানো বিচার করো? বিয়াদ্দব অলা মাতাইছ না রে। আপনারা কুনানো বিচার করইন তা? ইটা তো একটা, ও মাই রে, ও চাচা। আচ্ছা, দুখ পাইস না, দুখ পাইস না, আস্তে আস্তে। একটা আতি ফ্রিজো রাখইন কিলা, অখান কইতা পারো না। আও গাঁও গেরামো রাফর ফুয়া। আচ্ছা। টুঙ্কাইয়া মারো, টুঙ্কাইয়া মারো। ইতা প্রশ্ন কাম নাই রে বাবা, লাগি পারছো না তো, পারছো না তো, ঠিক আছে। ওই, আতি, অত বড় আতি রাখবায় কিলা রে? রাখতে পারতে না রে বা। আতি যেলা বড়, ফ্রিজ অলা বড়। দরজা খুলবায়, ঠেলা মারি আতি হারাই দিবায়। বাপ রে বাপ, অখানো তোমার তার বেইনো নাই নি। নেও বা, কিতা বে শরবত আলী, বুঝছত নি তুই? বুঝছি, বুঝছি। আতি থাকি ফ্রিজ বড়, তে তো রাখা যাইবো, আতি রাখা যাইবো ফ্রিজো। তে তোরে তার প্রশ্ন ঠিক আছে, নাই নি? কি? তোর কথা ঠিক আছে। ঠিক আছে তো? আচ্ছা। তুমি এগুলো কিন্তু পারছো না। না, পারছো, পারছো না রে বা? পারছি, পারছি। আচ্ছা। মনে করো, ও ফ্রিজো একটা গাধা রাখতায়। ও, তুমি না এবে কইলা রে ফুতি একটা প্রশ্ন। একটা প্রশ্ন তো শেষ রে এগুলো বাবা। কিন্তু লিঙ্ক তো বা। অর্ধেক গেছে, অর্ধেক বাকি রইছে তো। ওই আচ্ছা। ক্লিয়ার করতে না নি? ওই, আচ্ছা, আচ্ছা, কইলা। ওই, ও ফ্রিজো মাঝে তুমি অখন গাধা রাখবায় কিলা? গাধা রাখবায় কিলা তো দরজা খুলিয়া আতি যেলা রাখছি অলা রাখি দিমু। তোমার বাপর ক্ষমতা। ভুল উত্তর। বিচারি অইছো, এমড়া। ভুল উত্তর। এ শরবত আলী, ফ্রিজর দরজা না খুলিয়া আর কুন রাস্তা আছে নি? আমার জানা নাই। জানা থাকবো কিলা বা? হ্যাঁ? ও বাবা রে ফুত, তোর যদি জানা থাকে রে ফুত, কইলা রে ফুত, সোনা ফুত, আমরা জরুরি যাইতাম কি রে ফুত? আচ্ছা, ফ্রিজ তো বন্ধ। ওই। কিতায় বন্ধ? ফ্রিজর ভিতরে আতি, আতি। তে আতিরে না বার করিয়া তুমি গাধারে জাগাইতে পারবায় নি ফ্রিজর ভিতরে? ওই, ওরে, ওই, ওই, ওই। দেওয়া যাইতো নায়। দেওয়া যাইতো না। দেওয়া যাইতো না। অখন খেগলাইয়া মাত লইব নি। বুঝছি রে, আচ্ছা, আরো একটা প্রশ্ন। আরো একটা প্রশ্ন। এগু লিঙ্ক, এগু লাস্ট লিঙ্ক কিন্তু। এগু লাস্ট লিঙ্ক। মনে করো একটা বান্দরর জন্মদিন। হে বনর সব পশুরে কিন্তু হে দাওয়াত করছে। বুঝছো নি? অখন সব গেছে দাওয়াতো কিন্তু। গেছে রে। একটা প্রাণী দাওয়াতো গেছে না। ই প্রাণীটা কে? সিংহ অইব। সিংহ গেলে তো সবটিরে খাইলিব। সিংহ, সিংহ। সিংহ অইব রে। এরলাগি সিংহ যাইতো না। হয়, হয়, সিংহ। এরলাগি সিংহ যাইতো না। হেনু গেলে সবটিরে খাইলিব। ভুল উত্তর। আবার ভুল উত্তর দিলায় দুইজনে। আরবার ভুল উত্তর। ও শরবত আলী, তোর জানা নি বে? কছ না জানা থাকলে ভালা। ওবা, তুমি সিনিয়র বিচারি, তোমার জানা নাই নি? আরে বাবা। ওই, ওই, অখন সিনিয়রে জুনিয়রে টেরো, আর জুনিয়রে সিনিয়রে টেরো। হউতা উত্তর দিতে পারছো না। পারছি না রে ফুত। তোর আল্লাহ দোয়াই রে বাবা, তুই কইলা। গাধা যাইতে পারতো নায় জন্মদিনর অনুষ্ঠানো। গাধা যাইতে পারতো না? তে পারবো কিলা বা? এগুলো তো ফ্রিজো রাখিল্লায়। ইয়ে হে রে। ওই ফ্রিজো রাখি দিছি। ও। ওই, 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 ওই যে চাচার মনেও নাই রে, বিচারি অইছো রে বা, আল্লাহ মাফ। আচ্ছা, তোমরা তো মানষর গরো গিয়া আর আগুন দিয়া ধ্বংস করি ফালাই। আচ্ছা রে ফুত, ওই যে, আয়। আরে একটা কমর তুলো কিতা, অনো বও। আরে একটা প্রশ্ন অইলো কি? আরেকটা প্রশ্ন করিলাই। ও, ও রে ফুত। এগুলো কি লাস্ট লিঙ্ক আর কি? মনে করো তুমি জান আটিয়া যাইরায়, একটা জাগাত আটিয়া যাইরায় মনে করো। এখানে একটা তুমি বিরাট বড় তুমি একটা গাং পাইলা। গাং পাইলা। অখন তুমি গাং পার অইবায় কিলা? নৌকা দি। নৌকায় পার অইবো। আমার এমরা, এখানে কুনু নৌকা নাই, মাঝি নাই। কও কিলা পার অইবা? কিলা পার অইবা? হাতরাইয়া পার অইবা বা, হাতরাইয়া। ওই আবার পাগলা কুত্তা কামড়াইরো। হাতরাইয়া যে পার অইতে পারে, কুমিরে তো খাইলিবো বে। ওই, কুমিরে তো খাইলিবো। কুমির? কে? কুমির পাইতা কই? ও বাবা, গাঙ্গো কুমির থাকে না নি রে ফুত রে। বান্দর, গাঙ্গো কুমির কই থাকি থাকবো বা? সব থাকি লাগে না নি বান্দরর জন্মদিনো? ওই ও বে, ওই, ওই, ওই। ও বাবা, তোরে সিধা কইয়া কই রে ফুত। তুই রে বাবা, ওই লেগারি রে বাবা, বুঝছত নি? বুদ্ধিয়ালো সেরা রে বাবা। আমরা এ কাম অইলে আমরা বিচার আচার বাদ দিলাম নি। আর তুই বিচার আচার কর। আর একটা লাস্ট প্রশ্ন করিলাই, আমার কথা না, বুঝো। ও, মনে করো, না রে বাবা। না, ও শেষ প্রশ্ন। লাস্ট একটা প্রশ্ন শুনি যাও। কইলে বাবা। মনে করো হাসন রাজার বিয়া। ওই, ওই। বিভিন্ন মানষরে দাওয়াত দিব। দাওয়াত দিছি। তুমি তান এলাকার গণ্যমান্য বিচারি। ওই, ওই। মনে করো তোমার তানরে দাওয়াত দিল। দাওয়াত দিল। অনি বিয়াত তুমি তান যাইবায় নি? দাওয়াত দিলে তো যাইমু। যাইমু, যাইমু, যাইতাম না কেনে? আগে তো দেখবায় হাসন রাজা দুনিয়াত আছইন নি, বিয়া করেন নি। ও বাবা, আইও রে। মরা মানষে বিয়া করে। আইও, আইও রে বাবা। আরে একটা প্রশ্ন, আরে একটা, ও চাচা, আরে একটা, হাও। দেখলে বাঁচি নইলে মরি, তোমার সাথ বদল। করো তুমি, ও বউ? বউ? কিতা কইলে? বউ কইলাম। কার বউ? আমার বউ। তুমি আমারে বউ ডাকো কিতার লাগি, হ্যাঁ? তে বউরে বউ ডাকতাম না, তে আফা ডাকতাম নি? ও আচ্ছা, আইজকেও আবার কুনতা কিচ্ছু খাইয়া আইছো না কিতা, হ্যাঁ? না, না, সামান্য। ও তোর সামান্য খাইছো তো। ছি, ছি, ছি। যার বাড়ি যাইবায়, হেও অখন বিজি। ও তেরার বউ, তেরার বউ, কই গো তেরার বউ? ও সোনার মাই, মাই, মাই গো, দেখরায়নি, তে তো তেরা বাড়িত নাই। ও সুযোগে পিটিস পিটিস চলের, হে? ঘটনা তো আমার বুঝাও লাগবো। দেখরায়নি গো, হে? কি সুন্দর জোড়া বান্ধিয়া, বাপ্পা রে, বাপ্পা রে। কবুতরর লাখান, হে? বাকবাকুম, বাকবাকুম, বাকবাকুম কররায়, হে? দেখরায়নি কি ডাকাতি, কি ডাকাতি রে। গুফর খাইয়া উল্টা পাল্টা মাত মাতরায়, নায় নি? উল্টা পাল্টা মাততাম কেনে বউ? আজকে তুমারে যে সুন্দর লাগে, লাগে আসমানর পরি আমার ঘরো লামি আইছে। বুঝছি, আমি পুরান একটা কাপড় ফিন্দিয়া ঘরর কাম কাজ কররাম, আমারে বুঝি পরির লাখান লাগে, নায় নি? ই কিতা কও? তুমি তো যে সুন্দর কাপড় ফিনছো, চক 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 করের, সোনার লাখান তুমার চেহারায় ভাসের। বুঝিলাইছি, আজকে খাওয়ার পরিমাণটা একটু বেশি অই গেছে, নায় নি? ও মাই, মাই, মাই গো, হে? কিতা কইলো? বউ তুমারে সুন্দর লাগের? তেরার বউরে সবুজে দেখি বউ ডাকে, হে? বিষয়টা তো বহুত আগুয়াই গেছে। বউ, তুমি কিচ্ছু মনে করিও না, বন্ধু বান্ধবে ধইরা আজকে মনে হয় একটু বেশি খাওয়াইলাইছি। বুঝলাম না, আবার দেখি তুমি আমারে বউ ডাকো, হে? আমি তুমার বউ কিলাখান, হে? তুমি আমার কে? আমি তুমার ভাবি। কিতা কও? ভাবি। তুমি আমার বাড়িত কিতা করো? আমি তুমার বাড়িত থাকতাম কেনে? তুমি আমার বাড়িত আইছো, তুমার বাড়ি অউ দেখো চাইয়া, অউ অইলো তুমার বাড়ি। ই কিতা কও? ঘটনা কিতা? সাবজেক্ট দেখি ঘুরাইয়া অইন্য বায় নিলো কি? না আমারে দেখিলাইলো, হে? ইয়াল্লা গো ভাবি, খাইয়া হারলে নায় নি? কেনে জানি মনে অয় তুমারে আমার বউ, আর ইখান আমার নিজর বাড়ি। অইছে বুঝছি, সকাল বাড়িত যাও, তুমার বউ তুমার লাগি অপেক্ষা করবা। আমার অইলো সিধা বিধা জামাই, আইয়া যুদি দেখইন তুমার লগে মাতরাম, তো পরে গিয়া আমারে আরো ভুল বুঝবা। আমি বুঝাইতাম আমি পারতাম না মানুষটারে। যাওগি সকাল যাও। আচ্ছা, আমার বাড়ি কিতা অউখান নি? অউখান না, অউখান। চউখে কিতা বেশি দেখিলাও নি? যাইতাম পারমু নি আজকে আমি? কেনে, তুমারে বইয়া নিয়া দিতাম নি? সোনা ভাই, রহম করো, যাওগি। বুঝছি। তেরার বউ তো অইলো 12 বাজার 53 গল্লি ঘুরিয়া খাওরা বেটি, হে? আমারে দেখিয়া কৌশলে অগুরে হরাইলার, হে? দেখরায়নি গো বেটির তাল। আর যাইগি ভাবি, কিচ্ছু মনে করিও না তুমি। যাওগি, যাওগি। যাইতাম গি? তে কিতা কথা জানো? আচ্ছা। ছাগল, ছাগল যে আইয়া যে আমারে। আরে বাহ। নিজর চউখে যখন ঘটনাটা দেখলাম, হে, যাই, একটা বুলকি মারি আই। কিতা গো, তেরার বউ, তুমার দেখো কত সুযোগ সুবিধা, একলা বাড়ি, কেউ নাই। সুযোগ সুবিধা, একলা বাড়ি। ফুফু, সব সময় খালি কুচাইয়া কুচাইয়া মাতো কেনে? ইয়া আল্লাহ গো মা, ইখান কুচানি অইলো নি? কইলাম বেটি ননদও নাই, দেওরও নাই, বাউরও নাই। হি? কত সুবিধা রে পুত। এক বেটা আর এক বেটি খালি রান্দায় আর খাইরায় আর ঘুমাইরায় আর কিতা? হিখান তো সুজা করি কইলেও তো অইলো না, ফুফু। ও বেটি, আমি একটু অলাখান মাতি গো মাই, হয়তো তুমার গেছে লাগি যায় কুচাইয়া মাতি, কিন্তু আমি মানুষটাউ অলা রে পুত। ও, ইখান নি? আমি আর অন্যতা মনো করছিলাম। ওই গো মাই, যার মনে যা ফাল দি উঠে তা। ও বেটি, দেখলাম অবায় সবুজ যার, আর কিতা জানি হুনলাম তুমারে বউ কইয়া ডাকলো। ও সোনা মাই গো, তুমি ইখানও হুনিলাইছো নি? তে তো আইজকে আমার খবর আছে। ও বেটি, খবর তো অবশ্যই আছে গো মাই, খবর ছাড়া কি আর দুনিয়ায় চলে নি, কও চাই? ও তো গো মাই। হুনো রে পুত, এখান কথা না কইয়া পারতাম না, হি? এক বেটা দুই বউ দেখছি, কিন্তু এক বেটির দুই জামাই গো মাই আমি অর্থ এলাকার ভিতরে দেখছি না রে পুত, হে? ছি, ছি, ফুফু, ইতা কিতা কও তুমি, হে? কিতা আর কইতাম গো মাই, আমার নিজর কানে হুনলাম সবুজে তুমারে বউ কইলো, হি? অখন তো গো মাই আস্তা গাউয়ে হুনবা। উল্টা পাল্টা করিও না, আগে ঘটনাটা বুঝো। আচ্ছা, একটা কথা জিকাই তুমারে। জিকাও গো মাই, জিকাও। ওই যে সবুজে যে নিশা টিশা করে, ইটা কিতা তুমি জানো না? ইখান তো হুনছি গো মাই, মাইনষে কয়, নিজর চউখে দেখছি না কুনুদিন। ও তো ইখানো তো গো ফুফু, হে বেচারা নিজর বউরে মনো করি আইয়া আমারে বউ ডাকিলায়। ও আচ্ছা, অউ ঘটনা নি। আমি তো মনো করছিলাম আরো কিতা না জানি। ও ফুফু, আর কিচ্ছু না। তুমি আমার ঘরো আইয়া চা খাও, পান খাও, বিস্কুট দি চা খাও, আমি তুমারে সব ঘটনা কইরাম, তুমি হুনো, পরে গি। আইচ্ছা গো মাই, কইরায় যখন তে আর হকলতা রেডি করো, খাইতে খাইতে নায় হুনমুনে বিস্তারিত ঘটনা। ওই, ওই, আও। যাও গো মাই, যাও। যাও গো মাই, তুমার মাতে আমার এখান মাত মনো অই গেল। আমার নানি তারা কইতা, "ও মডুল, ও মডুল, রাজা বেটার ফট।" বুঝছত নি? তোরে ও আইজকু নিয়াও সাজায় নইয়া কইনা দেখি। ও, তুমার মাথা ঠিক আছে? এনে বেটা, ও নয়। আমারে আল থাকি লইয়া আইলায় ও। আরো বেশি কিতা আমার যেটা কি তুমি নৌশা দেখা দিত লইয়া। ও, তে তো তোর লাপাস ঠিক না, যা, আমি এক কাম করি। তুই ওকে বদলাইয়া তো লইয়া যাবি। ও চাচা, ও চাচা। ইয়া মাবুদ। কই যিতায়? তারে লইয়া বার অইছি, কইনা দেখাত নিতে যাও, চাচা। অইতো না। কেন অইতো না? হ্যাঁ? কেন অইতো না? ওরে, তুমার ডেকোরেশন ঠিক আছে নি বা? ও আচ্ছা, লুঙ্গি ইখান তাও ময়লা, গেঞ্জি একটা রে বাপ রে লাগে, ও আল টিট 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 আল বাইয়া আইছো। তুমার পছন্দ করবো নি? ওই, ওই, আল বাতে ঘাস বাছা গেছিল জমিন। ও তো তে, ইলা লইয়া তো ফিটফাট লইয়া যিতা বা, বুঝছো নি? না। ও দেখছো নি, চাচারে লাগে, বাপ রে বাপ, পাক্কা একজন নওজোয়ান যুবক লাগে তুমারে। হ্যাঁ? আমি ঘটক রজব আলী বেটা, একটু ওই, দুই তুই আছে, গজব আলী চাচা ঠিক আছে, গজব আলী। ও বাবা, গজব আলী না রজব আলী? ও বাবা রে, অত সেট দেখাইও না, গজব আর রজব সমান কথা। ও আমার ঘরো এগু দিছো না নি, গজব হারাইয়া। ওই, ওই। ও গজব চলে রুক ঘরো। ও বাবা, গজব নায়, বালা গু দিছি। কিতা অইছে? তুমার ঘরো কিতা অর? বই কত নমুনা 30 মাতি ওর। ইয়ো কিতা? ও কুনখানো কইনা দেখা যিতা? ও ফুয়ার গাঁও দিতাম লইয়া। ফুয়া কার ফুড়ি বা, কার কিতা? ও ইসমতর ফুড়ি। ও কইনা কিলা সুন্দর নি না? উজ্জ্বল শ্যামলা রে বাবা। উজ্জ্বল শ্যামলা মাঝে মায়াবী মুখ আছে নি না, না? আছে রে, বুঝো, আমি যাইতাম কি রে বাবা, আমার আল খাইছ কিলা? একজনের জীবন গড়তো বা, হে তো বুঝতে অইবো না নি, কেমনে কিতা? বুঝো, হে গেলে তার জীবন, হে তার ঠিক মতো বুঝবো, আর আমি বুঝাইয়া লেখাপড়া করতো না। বাবা রে, বুঝো, তোরে কত বুঝাইতাম, লেখাপড়া মেট্রিক ফেল মারছে। আচ্ছা, তোর ই লেখাপড়া না বা। আল্লাহ, মরার বাদে যে লেখাপড়া কাজো লাগবো বা। আমি কইরাম ইসলামিক মাইন্ডর নি। কোরআন কিতাব পড়ছে নি? ও বাবা, পুত আমি অততা জানি না। ও বেটা, ইতরা তো কিতা? ও বাবা রে, কইনা দেখাইতে দেখাইতে আর নিজে দেখতে দেখতে কিতা অন্ধ অই গেছো নি বা? চশমা লাগাও। আর তো কিতা দেখছো না নি? মাছ? মাছ? ইয়া মালিক, ই কয়টা মাছ কে খাইবো কে না? ও তো কয়টা মাছ বুলে? হে? 1 কেজি মাছ আনছি বা, 1 কেজি মাছ আমরা দুইজন মানষর অইতো না নি? না, না, হে অইবো। ও 1 কেজি মাছ নি বেটা, তুমার চউখো টাটা পড়ছে নি? দেখছত নি? কুনানো যাইরায় রে, উদার কি জাত গপ কররা, কররা, আর মাছ ও সবটি মনে কর বেগ ছিড়িয়া পড়ি গেছে। খবরও নাই তুমি। মাছ লইলাম 1 কেজি, মরা মাত্র তিনটা রইছে, যেতা সবটি কই গেল? ও, খরাফর বাইচ্চাইন, তে যাইতায় যখন বান্দরর জন্মদিন, আমারে তো কইয়া যাইতা আছলায় বে। উঙ্গা নাফরমানর নাফরমান অকল, হ্যাঁ? ইয়া, যে মোটা ফুর করছে রে বাসন। ইতা কিতা মাতো বা? বান্দরর জন্মদিন আবার মাছ অইবো কিলা? তারে রে বা জরার মায় মাতায়, তার মাতো ইতা মাতিস না। ও চাচা, নমরুদর বাইচ্চাইন গেল কুনবা? তুমারে কইয়া গেছে নি? ও বাবা, কই গেছে? আমি কিতা কইতাম? তুই না জানোস তোর ইগুন কই গেছে। বান্দরর জন্মদিনর গন্ধ পাইয়াও গেছে না কিতা রে? চাচা, বও, বও। না রে, অখন বওয়ার আবার সময় নাই। আসলে ই বেটাটা খুব, খুব খারাপ, খুব খারাপ। আছে খালি বিয়া শাদি লইয়া আর লইয়া। ও দুই কলম মাতিয়া গেলে কিতা অইলো নে বা, অখন অত বড় মাছ না তিনটা অত মোটা। ইয়ো লইয়া কিলা দিতাম বা। তোমার সাত বদন প্রাণের বন্ধু আরে, আমি কি দিয়া রাখিব তোমার মন? মাইনষে খালি কয় আমি বুলে গাঁও চক্কর দিলাই, হি? গাঁও চক্কর দিলাই, মাইনষে খালি দেখিলা। আর গাঁওত যেন অত সবর মজার মজার ঘটনা ঘটে, হি? এই খবরা খবরটা কও চাই কে দিত আমারে? ইগুন তো আর টেলিভিশনো দেখায় না, নেটও দেখায় না, এর বাদে কুনু ইউটিউব চ্যানেলও দেখায় না। এই খবরটা লওয়ার লাগি তো আমার গাঁওত যাওয়া লাগে, ইখান তো মাইনষরে বুঝাইতাম পারি না। কত দুঃখ আমি শুনিয়া বই। দুনিয়ার মানুষ রে সোনা, অত খারাপ মানুষ, অত বাবু, কিতা অইছে? আর কিতা অইতো রে বাবা, হুনস না নি? আমি গাঁও চক্কর দিলাই, ইখান মাইনষে দেখিলায়। কিন্তু গাঁওত যেন কত শত শত ঘটনা ঘটিয়া যার, হিখান মাইনষে দেখে না বেটা, হি? ওই রে গো বুবু, অত বার অই গেছো গাঁও চক্কর দিতায়। গাঁও চক্কর দিয়া ঘটনা তুমি জানতা চাইরায়। ও বাড়ি কিতা অইলো, ও বাড়ি কিতা অইলো, কে কিতা মাতলো, কে কিতা কার, কে কার তরকারিত লবণ দিলাইলো, ওটাত তোমার সময় আছে রে গো। অখন যদি নামি, তোমার বইন ফুতে যখন কই বুলে, "ওগো, একটু বইয়া গফ করি দুইজনে", তখন তো রাজি অইতায় না, মুড়ামুড়ি করবায়। এই বেআমলর বেআমল, হি? তোর লগে গিয়া বইয়া গফ করতাম কিতারে, হি? কিতার লাগি গফ করতাম? কি দরকারটা লাগছে আমার? গিয়া গফ করা লাগতো না গো। অনো তুমি লেট্টা খাইয়া মাটিত বইবায়, আমি অনো লেট্টা খাইয়া মাটিত বইমু। জি না রে বাবা, অত সময় আমার আতো নাই। আর কি আলিম মুসল্লি আমারে করা, আমি অনো বইয়া বুলে তান লগে গফ করতাম, হি? গাঁও চক্কর দিতে আবার সময় লাগে, থাকে না। গাঁও চক্কর দেই আমার লাভে, বুঝছো নি? ইখান তুমি বুঝতায় না। আচ্ছা, কিতা দেখতে আইছো? যে মাতলা যে কিতা দেখি? কিতা দেখিয়া আইছি না নি, হে? এই, তোর আতো ইগুন কিতা রে? ও, ইগু গো দেখরা না নি, ও যে মাছ, কই মাছ? এ বেটা, ও তিনটা মাছ করি কই পাইলে রে? হ্যাঁ? কই পাইতাম? বুঝা যায় আমি লিল্লা আনছি। বাজার থাকি আনছি গো। উঙ্গা কুরফনর ঘরর কিরফন রে। ও তিনটা মাছ করিয়া বাজার থাকি আনলে, কার ভাতো দিবে আর কার ভাতো না দিবে? যে মাতলায় গো, কিরফিনর ঘরর কিরফিন কই দিলায় বট্টারি। আমি তো 1 কেজি মাছ আনছি গো। ও মাছ আনিয়া নানি, ওই যে পলিথিনর বেগো লইছি নানি। আর গফ করি করি আইরাম নানি। আর ওই যে যেগুন তো তোর চাচা আছিল নানি, যেগুন, ওগুন বারো বারো গেছইন গি, বান্দরর জন্মদিনো গেছইন গি। বান্দরর জন্মদিনো? ওই ও। হি, বেআমলির ঘরর বেআমলি কুনানর। মাইনষর লগে গফো লাগছস, আর গফো লাগছস অঙ্কায় মাত যেন পরের কইতে পারস না, না। গফো লাগছি আনতা ঠিক আছে, গফো লাগছি করি তো চুরা বাইচ্চাইন গেছইন গিয়া। ও তিনজনর উপরে গর্দিশ ফালাইমু। এ বেটা, ও যে তিনটা আনলে, ও তিনটা করিয়া বাট করবে কেমনে? তুমরা তো জামাই বউ দুগু। কিগিয়ে খাইবায় আর কিগিয়ে কিগুর বায় চাইবায়, হ্যাঁ? ওই গো ফুফু, হে? মাছ তিনটা গো। আমরা জামাই বউ দুইজন। চাইরটা যদি মনে করো, তাই দুইটা, আমি দুইটা খাইলাম। যা মাবুদ, ই তো গেলে তে, এই বড়টা গেল কিনা কেনে? তো দুইটা দুইটা থাকলো না, তাই একটা খাইলো না, আমি একটা খাইলাম না। অখন কিতা করা যায় গো ফুফু, কও চাইন? কিতা করতে আর রে বাবা, হি? তুই তো বেটা মানুষ, পরিশ্রম করস। এক কাম করিস, তুই খাইলাইস দুইটা, আর তোর বউরে দিলাইস একটা। ওই, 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 ও তো ঠিক কথা কইছো, আমি পরিশ্রমী মানুষ। আমি ও ছোট দুইটা খাইলিমু, বড়টা দিলিমু তাইরে। আচ্ছা রে বাবা, বাটো সমান সমান অই গেল, ঠিক আছে না নি? ওই, ও। ওই, আমি মনে মনে চিন্তা করছিলাম, আজ যে, ও ফুফু, ওই যে কইছিলাম, কিতা দেখি আইছো? কিতা ঘটনা? ঘটনা কিতা? ঘটনা কিতা? ঘটনা রে বাবা, তোর বাড়ি। আমার বাড়ি? ওই রে ফুত। আমার ঘরো? ওই। আমার ঘরো ঘটনা কিতা, কিতা অইছে গো? তুই বাড়ি থাকি বারইয়া যাস গি জানি সকালে। ওই, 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 ওই। সারাদিন তো বাড়িত থাকস না, থাকি না। যেতা দেখলাম রে বাবা, তোর বউয়ে সবুজর লগে ছি, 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 লটর বটর, লটর বটর করের। লটর নাউজুবিল্লাহ। লটকি গেছে? ওই বুঝছস না নি বেটা, আম্মকর ঘরর আম্মক। তোমার বউয়ে সবুজর লগে কেরেং লাগাইছে, কেলেস, কেরেং। কেলেস, কেলেস মারে, কেলেস। ওই। এলাকার ইজ্জত সম্মান মারের রে বাবা। এলাকার ইজ্জত সম্মান যে যাবাদি যাউক। আমার বউ এটা কেলেস মারতে আরোগুর লগে। চুল মুঠি তোমার নাই গো। তাই চুল মুঠিত ধরিয়া, ইয়া পিসিমা, ইয়া পিসিমা কইয়া তো আরম্ভ করমু। ওরে বাবা, তুমি করা পিসুয়া, পিসুয়া দিলাইতায়। তোমার বউয়ে দেখে তোমারে নে উফতা দিলাই পিসুয়া, পিসুয়া। যে বেটি তোমার বউ, হি? মাছ তিনোটা আমার কিলাখান বেটা ইখান করলো, হি? এ বেটা। কিলাখান করলো? আমি যাই তো। আগে গিয়া টুকা মারি, টুকা মারি তারপরে তে কথা বার করতাম অইবো তো। কথা যখন বার করা বাদে তো আমি ফেসও পড়ি গেছে। এরপরে তো চুল মুঠি ধরি উন্দা করি, ইয়া পিসিমা, ইয়া পিসিমা মারমু। ও বেটা তেরা, আমি তো তোর ফুফু অই সম্পর্কে, হি? কথা কানাইন কইলাম রে বাবা, লাগের যেমন তুই বিশ্বাসও করলে না। না রে গো, বিশ্বাস করতাম না, মানে বিশ্বাস করছি, কিন্তু এটা যে চিন্তাও করি, অনেক সময় তোমার কথায় কিন্তু গাঁওত অনেক সময় বেড়া লাগি যায় না নি। অখান চিন্তা করিয়া কই বুলে একটু সরজমিনে তদন্ত করি দেখি, আর কিছু না। বুঝছি রে পুত, বুলো বোনা আমি মুক্তা ছড়াইরাম। হর আমার সামনে থাকি হর। আরে বউত আছে তোরে কইতাম না, বউত আছে। ও, ফুফু, ফুফু, ফুফু। কিতা? বউত আছে, কিতা? হ্যাঁ? বউত আছে। তোরে করাম না রে বাবা, তোরে কইয়া কিতা অইতো কছাই, হি? তোরে কইয়া কিতা অইতো? ইতা আমার দিতে তাও। না, ও, আমি বিশ্বাস করছি, তোমার সব কথা বিশ্বাস করবো আমি। সামনে লইয়া বিশ্বাস করছি, তুমি উঠা কও কিতা। এ বেটা, নিজর কানে হুনিয়া আইলাম রে পুত, কানরে তো মনো করো আর অবিশ্বাস করা যাইতো নায়। না, না। তোর বউরে সবুজে বউ ডাকে কিতার লাগি? কিতা ডাকে? সবুজে বউ ডাকে বেটা। তার মানে পাকিস্তান। এ বেটা, এই, দেখলায়নি, হে? দেখলায়নি? মাতিয়া কইলা বাড়ি, ই সাইডে তো কুনু বাড়ি উড়ি দেখি না। ওমাই, আমার বাড়ি থাকি ভাঙ্গিয়া পড়ি গেছে। হায় হায়, হায় হায় রে, আমার বউ গেল কই রে? গেলে কই? ও আল্লাহ। মাত্র কাম অইছে। ও আল্লাহ, আমার বউ গেল কই? অখন আমি বউ তুকাইতাম কই? আমার ঘর দুয়ার ভাঙ্গি গেছে। ও আল্লাহ। কি কে গুরে? কেন ফিলারো দইরা কান্দে? এ? ও। কেনে বা, চিনছো না নি? হউ যে, গোবর খায়। ও, চিনছি, চিনছি। ই তো সমুজর ফুয়া সবুজ বে। এ বেটা, তুই ইনো ই ফিলার ইটার মাঝে দইরা কান্দস কেনে রে বাবা? ও চাচা, আমার ঘর ভাঙ্গিয়া পড়ি গেছে বা। তোর ঘর ভাঙ্গিয়া পড়ি গেছে? এ, নেওয়া। ইনো তোর ঘর আইলো কইতো নেবে? কেনে বা? অউ তো আমার ঘর ভাঙ্গিয়া পড়ি গেছে। কিতা? অখান তোর ঘর? উমগা মাকালর মাকাল। ইখান তো আমার লাকড়ি ঘর বে, ভাঙ্গিয়া দলা করিয়া থইছি। কিতা কয় বে শরবত আলী? আহা, ইগুর লগে কিতা মাততায়? ইগু তো খাইয়া টাল। কিতা কইলে? খাইয়া টাল? ও বেটা, খাইয়া যুদি লউত যাতায় পারো, ফুস যুদি জাগাত থাকে, তে ইতা হারাম জিনিস খাও কেনে? ওই, ওই, খাও কেনে? ইতা আমি খাই না, ইতা বন্ধু বান্ধবে জুরে খাওয়াই দিছইন আমারে। বন্ধু বান্ধবে জুরে খাওয়াই দিছে? বাড়িত যা বেটা, বাড়িত যা। আচ্ছা, ও চাচা, আমি নায় নি বিয়ান থাকি আমার বাড়ি তুকাইয়া পাইরাম না। তোর বাড়ি তুই তুকাইয়া পাইবে কিলা? তুই আমার বাড়িত আইয়া তোর বাড়ি তুকাইলে কামে আইবো নি বেটা? এ? ও যে টিল্লা বায় আইছত না নি? হয়, হয়, হয়। টিল্লার ওপার অইলো রে বাবা আমার বাড়ি, আর ওপার অইলো তোর বাড়ি। তুই তোর বাড়ি ফালাইয়া টিল্লা বায়দি বাইয়া আইছত আমার বাড়ি। ওপারে আমার বাড়ি নি? ওই, ওপারে তোর বাড়ি। হারামজাদা। ও বায় যা, বাড়ি বায় যা। যাইতাম কেনে চাচা? ওই, যাই, ঠিক না তে আমারে অন্য সাইডে আমার মুখে। তোমারও পিরিতে বন্ধু রে বন্ধু, কি অইব না জানি। শরবত আলী, কি অয়? সমুদ্রর ফুয়ায় যে গাঁও পরিবেশ নষ্ট করি দাঁড় দিছে। পরিবেশ তো নষ্ট করে, ঠিক আছে। ইটা একটা বিহিত করা লাগবো। ওই, বিহিত যে না করতায়, তুমি মাততায় কার লগে? ইগু মাতাল মানুষ, ইগুর লগে মাতলে কামে আইবো নি? মাততাম অইবো তার বাপর লগে। বাপর লগে। দেখি বিয়ালে একবার বাজারো আইনি তার বাপ সমুজ। যুদি সমুজ বাজারো আয় তে সমুজর লগে মাতমু, বুঝছো? আয়, ঘরো গিয়া চা ফুটা খাই দে। অউ দেখো রে বা শুনা। কামলা এগুরে আইজ 3 দিন ধরি কইরাম। আইতো আইয়া অখনাইতে আমার বাড়িত নিয়া দিত, ছুটাইলিছি যখন ইখানতা ছুটি গেছে, তে বাড়িত নিয়া দিত। ওই, ও, দিত না নি বাড়িত? ও বাবা, তার সময়ও নাই। আয় রে বা বাড়িত গিয়া চা এক ফুটা খাইয়া, আর হউ ইয়ো যাইতাম অইবো পশ্চিম গাঁও। আরে বাপ রে বাপ, হে? কিতা, খানা বাজারি হে? কুন সময় গেছলা আপনে বারইয়া? ওই ও, আমি তো সকালে বারইয়া গেছলাম, আর বিকালে আমি আইছি। হি? তুমি লাম্বা একটা সময় পাইছো, আর অউ সময়ও কিন্তু ঘটনা ঘটাই দিছো। নাওয়াত আইছো অখন, কিতা লাগি গো? হি? কিতা ঘটনা? আর আমি অখন নাইতাম কিতার লাগি, হে? ঘরর সব কাম কাজ রইছে পড়িয়া। কাম কাজ রইছে? ই পানি কিতা লাগি? ঘর মুছতাম গিয়া, ঘর মুছতাম কিতা লাগি পানি। মাইলে নেউরি, এ, বাতাসে কিতা আমি খবর পাইছি না নি মনো কর? হি? সবুজ আইনি আমরার বাড়িত? হ্যাঁ? কিতা অইছে? ঘটনা কইছেন আমারে? সবুজ আইনি, আইছে নি, অখন কও। আইছলো। সবুজ আইছে না নি? আচ্ছা, ঠিক আছে। আইলে, আইয়া তুমার বউ ডাকে কেনে, হে? তুমি কয়জনর গেছে বিয়া বইছো? কয়জনর গেছে বিয়া বইছো, অখন তো আমারে কই দিতায় আইজকু, খুলাসা করি কই দিতায়। কিতা উল্টা পাল্টা মাত মাতো, হে? আর বিয়া আমি কয়জনর টাইন বইতাম? বিয়া তো আমি তুমার টাইনই বইছি। বিয়া যুদি আমার গেছে বইছো, হে? তে সবুজে আইয়া তোরে বউ ডাকে কেনে? কুন কারণে ডাকে? কিতা লাগি ডাকে? এমন কিতা হে মজলো আমার বাড়িত আইয়া তোরে বউ ডাকে? আর লাফালাফ। তুমারে ই কথা কে কইছে? কে আর কইতো? আমরার গাঁওর মাঝে টাওয়ার কে? আমরা টাওয়ার কারে মনো করি? হে? মাইলে নেউরি ফুফু। চা পান খাওয়ানি বাদেও আমি জানি যে ই কথাটা প্রচার করবো। ঘুষ খাওয়াই। বাড়ি মারি দিমু। ঘুষ খাওয়াইছত। কইতো না করি। এরপরে কই দিছে বেটিয়ে? ঘুষ তো খাওয়াইছি না। বেটিয়ে আমারে আইয়া কর, ওগো তেরার বউ, আইজকে যুদি আমারে চা পান না খাওয়াস, তে কিন্তু আমি বেড়া লাগাই দিমু। তে আমি কিতা করতাম? ইতার লাগি চা পান খাওয়াইছি। কিতা কইছে? বেটিরে চা পান না খাবাইলে কিতা বেড়া লাগাই দিবো? ও, বেটি কিতা অখান কইছে নি? মাইলে নরি অখান কইছে নি? হে? কেনে? তুমি কিতা জানো না নি? ই বেটি অইলো সুকলকুর। অখানর কথা অখানো লাগাইয়া মাইর লাগায়। ঠিক আছে, ইখান তো আমি জানি, আমি তো জানি বে, জানি বে, কিন্তু হঠাৎ যখন কইছে কিনি, আমার স্ক্রু মাথার সব ঢিল অই গেছে। দৌড়িয়া আইবার সময় কতটা স্ক্রু মানে রাস্তাত পড়ি গেছে, বুঝছো নি? ও দে, জন্নার, জন্নার করে, ও সাইডর স্ক্রু পড়ি গেছে আমার, বুঝছো? এই, ধ্যাৎ, ধ্যাৎ। এই দেখো অবস্থা, মাছ নিল কিন্তু তখন, ধরো। মাছ? তুমার কুন ইনসাফে কওছাইন, হে? হউ তিনটা মাছ আনছো, তাও কুটি কুটি, যুদি বড় তিনটা অইতো, তে তো এক কথা আছলো। কুন ইনসাফে আনছো, হে? তুমার কুন ইনসাফে আনছি? আমি কিতা তিনটা জীবনে আনছি নি? আমার ইনসাফ বড় আছে, আমার মন বড় আছে বে। 1 কেজি মাছ আনছি পুরা, পুরা, পুরা 1 কেজি মাছ আমি আনছি। ওই যে বেগরে আনছি না নি, বারে গেছে কি, সব ঠিক গেছে কি, বান্দরর জন্মদিনর অনুষ্ঠান অই গেছে কি। বান্দরর জন্মদিনর অনুষ্ঠানো কিতা কইরা, হে? তারা দাওয়াত, তারা পশু, তারা দাওয়াত পাইছে, তারা গেছে। তারা দাওয়াত আরে বাপ রে বাপ, খালি পিয়াইজ পচাইয়া পর্যন্ত আনছইন। ইগুন কার পেটো দিতাম, হে? তোমার পেটো না আমার পেটো? না, না, ইগু তো দুইটা দিবায় আমার পেটো, আর একটা দিবায় তোমার পেটো। বস শেষ। কেনে? তুমি কেনে দুইটা খাইতায় আর আমি কেনে একটা কম খাইতাম? আমি দুইটা খাইমু, তুমি একটা খাইবায়। ও মাইরে নরি, তুমি তো বেশি মাতরায় দেখরাম। আমি বাইরে কাম করি, কাজ করি, আমি পরিশ্রম বেশি করি বে, আমি তো দুইটা বেশি খাইতাম। না, অইতো না। আমি কিতা বইয়া বইয়া খাইনি? সারা বাড়ির কাম বান্দির লাখান আমি খাটি। খাটি না আমি? মাইরে নরি, তুই তো খালি বাড়িত কাম করস বে, বান্দির লাখান বে। আমি আওরে ফাতে, এই সেই বাজারে, আজারে, সব ঘরে বাইরে, সব জাগাত আমি বেশি কাম করি বে। তুমি কিতা কাম করলাও, হে? সবচাইতে বেশি কাম করো, জানো নি তুমি? আর একটা বিচার করিলাই। বড়টা পুষ্ট পাষ্ট আছে, আমার লাখান। বড়টা তুই খাইবে, ছোট দুইটা আমি খাইমু। না, অইতো না। খাইলে দুইটা আমি খাইমু, তুমি একটা খাইবায়। তোর কথায় নি? তোর কথায় নি? যেহেতু আমি কাম কাজ বেশি করি, তুমি তো কইলায়। তুই কোন কাম কাজ বেশি করস? বেশি কাম কাজ করি আমি। এরে হুনো, টুকাইবায় না, আমি কাম কাজ বেশি করি। আমি কিন্তু একটা টুকা মারি দিছি, তুই কিন্তু বদলাই দিছস কিন্তু। ইটা টুকা টুকি কিতা লাগিল, কইতে তুমি আমার টুকাই, আমার তো কিতা লাগি? চিন্তা করা নি। কুদিন অই যিবা কিন্তু, মাছ লইয়া কুদিন অই যিবা, তোর লগে কুনুদিন কুদিন করছি না কিন্তু, এটা কুদিন লাগাই দিমু কইলাম, বুঝছত? আমি কিন্তু তুমারে ছাড়ি দিমু নি। আমি তো কইলাম, মাছ যদি রান্ধি যদি, তাইলে আমি দুইটা খাইমু, তুমি একটা খাইবায়। তে রানমু, আর নাইলে যেছাতা করো তুমি, তুমি নিয়া মাছ। আচ্ছা, বুঝছি। তাইলে একটা ফয়সালা করিলে, সুন্দর একটা ফয়সালা আমার মাথার মাঝে আইছে। কিতা ফয়সালা? অখন থাকি আমরা কেউ মাততাম নায়, একটা আইন করলাম। যে আগে মাতবা, মানে আইন ভঙ্গ করবা, এইন খাইবা একটা মাছ, আর যে মাততা নায়, আইনরে পালন করবা, এইন খাইবা দুইটা মাছ। রাজি? এটা শর্ত? অয়, রাজি নি? রাজি আমি। আমি শর্ততে রাজি। এখন থেকে আমার মুখ বন্ধ। তেরার বউ বাড়িত নি গো? ও তেরার বউ। বাবা রে বাবা, দেখরায় নি, হে? ইতার দৃশ্য তো পার্ক ছাড়া কুনুখানো দেখা যায় না। জামাই বউয়ে কি নবঢং কররা দেখো চাই। আল্লাহ, উঠতে উঠতে দম শেষ। এই, এই, ডাকি দেও না নিবে। হ্যাঁ? এ বেটা তেরা। ও তেরার বউ। আল্লাহ মাবুদ, দিন দুনিয়ায় ছাড়িয়া দেখি দগু, হ্যাঁ? দেখরায় নি তা কি ঘুম ঘুমাইছে দাড়ির মাঝে, হ্যাঁ? নব ডঙ্গর ঘরর বাতাসা অকল রে বাবা, আর ডঙ্গর জাগা পাইরায় না। ও বেটা, ও তেরার বউ, তেরার বউ। ও মা। ও তেরা, তেরা রে। ইয়া, ও তো ডাকি যায় তো কি জবাব দেয় না, মরি গেল না কি তাকে কি সামনে? ইয়া, শ্বাসও দেখি আওয়া যাওয়া করে না, হ্যাঁ? হায় রে কপাল রে। হায় রে কপাল, ইটা তো দেখা মরি গেছে, হ্যাঁ? আল্লাহ, ও কোন বিপদো পড়লাম আইয়া। সর্বনাশ, সে দগু তো দেখা মরি গেছে, হ্যাঁ? এই মরার সামনে বইয়া আমি কিতা করি? গাঁওর মানুষ গেল কই? ইটা কিতা লাগি মরলো, হ্যাঁ? কোন কারণে মরলো? আচ্ছা, ইটা না পরে বুঝবো না, যে গাঁওর মানুষরে খবরটা আমি দেই। কেন তাহলে তো এসে আমি বিপদো পড়ি যাই। যে তাও দেখলাম। সর্বনাশ অইছে, এ কোনটা খাতি? কিতা গো ভাই, কিতা অইছে? দৌড়ো কেনে গো ভাই? দৌড়ি কেনে? আর কইস না রে ভাই। তেরার বউ নু মরি গেছে। কিতা রে গো বুয়াই, ঢং করার আর সময় পাইরায় না। তেরা আর তেরার বউ মরি গেছে। ও আমার দুলাভাই রে, তুমার লগে আমি ঢং করতাম, তুমি কিতা আমার দুলাভাই নি, হি? না বা, মরা লইয়া কিতা মানষে ঢং করে নি? বউয়ে যখন কইরা মরি গেছে, তে তো ঠিক আছে, বউ তুমি দেখলা কিলা? আমি আর কই দেখতাম? তারার বাড়িত গেছলাম, দাড়িত দেখি দগু মরিয়া লাশ অইয়া পড়ি রইছে। ও বুয়াই, দাড়ির মাঝে লাশ পড়ি রইছে। ইতা মরলা কিলা গো বুয়াই? ইতা মরলা কিলাখান রে ভাই, আমি কিতা কইতাম, হি? আমি গেছলাম তারার বাড়িত ফাকানিত, গিয়া দেখি তারা দগু দাড়ির মাঝে ফালাইল। ও বুয়াই, দাড়ির মাঝে গিয়া পাইছো ফালাই? ওই রে বা ভাই, আমি কিতা কই তুমারে, দাড়ির মাঝে ফালাইল, যাও তুমরা, ওই গিয়া দেখা লাগবো। ওই গিয়া দেখা লাগবো, আরে আমি আরো গাঁওর মানুষরে কইয়া আইতো গিয়া। বউ মনে কইলা তুই। অউ যে আজকে যে বিচারটা শেষ করলাম, দেখছো তুমি? বিচার করলায় কই? উল্টা তো আরো পেচ লাগাইলায়। ও বাবা, তোরে রে বা শরবত আলী, আমি একটা জিনিস চিন্তা করি পাই। তুই অত দিন ধরি আমার লগে থাকস, আর তোর এক জারা অভিজ্ঞতা অইলো না। বিচার পেচ লাগাইলাম মানে বুঝছত মানে? বিচার যদি তুমি গিয়াও একদিনে শেষ করিলাও, তে অইবো নি? তুমার আমার পকেট গরম অইবো নি? তুমার আমার পকেট গরম অইতে অইলে তুমি একদিনে গিয়া পেচ তিনটা লাগাইবায়, আর দুই দিনে গিয়া অউ তিনোটা খুয়াইবায়। তুমি তো রে ভাই কততা জানো তুমি। আল্লাহ। যার লাগি যত তারে পাইলাম কত। কিতা, গোলাপ জান ভাই? ছোট মিয়া ভাই। হ্যাঁ? বলে দেখো তে যাও, তেরা মিয়া আর তেরা মিয়ার বউ মরি রইছে তারার দাড়ির মাঝে। ও শরবত আলী, আমার তো বিশ্বাস অয় না। সকালে দেখা অইলো না নি বা আমরা ফুবর গাঁও তনে আওয়ার সময়। ওই, ওই, আমারও তো বিশ্বাস অয় না। সকালেও দেখা অইলো। ওই, ও বুয়াই, কিলা মরলো? কিলা মরলো রে বাবা, আমি কিতা কইতাম? আমার তো এমনে গাঁও চক্কর দেওয়ার অভ্যাস, ও বাড়ি হো বাড়ি যাই। তার বাড়ি গেছি, গিয়া দেখি জামাই বউ তগু, তারা দাইরো লাশ অইয়া পড়ি রইছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মরা লইয়া তো মিছা মাতার কথা নায় রে। ইখান ঠিক আছে, গোলাপজান বুয়াই তো ও বাড়ি ও বাড়ি যায়, তান থাকি তো আমরা খবর পাই। ওই, অনেক খবর তো আমরা তান গেছ তনে জানিলাই। ও ভাইসাব, অখন ইখানো উবাইয়া সময় নষ্ট করিয়া লাভ নাই। আপনারা দুইজন অইলা গাঁওর মুরব্বি, আগে তার বাড়ি যাও। না, না, ইটা উচিত আমরা যাওয়া। তে এক কাম করুন, আপনারা যাউক্কা, আমি আর দুইজনরে খবরটা দিয়া আইলাম, যাও। আচ্ছা বুয়াই, আচ্ছা। আচ্ছা, এই শরবত আলী একবার পাও চালাইয়া আইবি। আচ্ছা, আমার অখন পেটো ভুক নাই, তুমি সকলতা রেডি করো, আমি আছি বাড়ির আশেপাশে, আইয়া খাইমুনে, বুঝছো নি কিতা কইছি? এই বেকামার বেকামা, তুই এনো কিতা করতে বে, হি? তোর বউ নু মরি গেছে। কিতা কও? ওই বে। হ্যালো, তুমি বুলে মরি গেছো? কিতা রে গো ফুফু, খালি ঢং করো। আমার বউ মরতো কেনে? আমি তুমার বউর লগে ফোনো মাতো। ইয়াল্লা রে, তুই, তোর বউ নায় বে, তোর বউ নায়। তেরার বউ নু মরি গেছে। অখন দেখিয়া আইছি তারার বাড়িত। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কিতা কও গো? ওই বে মাহালর মাহাল। আমি অউ তারার বাড়িত দেখিয়া আইছি। দগু মরিয়া দাড়িত পড়ি রইছে। ও ফুফু, আমি অখন যাইতাম নি গো? তে যাইতে না, তা কিতা করতে? সকাল যা, সকাল যা, আমি আর দুইজনরে কইয়া আইতো রে। আচ্ছা, তে আমি যাইরাম। যা, যা, যা। গোলাপজান ভাই যদি সময় মতো আইতা, তে তো ইটা দিও বুঝে বাটে মরছে। কুটকি অই গেল নে বা, পয়সা গাউত গন্ধ ছুটলো নে, তেও আমরা খবর জানতাম না। ওই, ওই, মরলো কেমনে বা? জামাই বউ একলগে মরি গেল। আমার মনো হয় না, ইতা দৌগে কুন দুঃখে আত্মহত্যা করছে। আত্মহত্যা করছে? ওই। চাচা, আত্মহত্যা যদি করিয়া থাকে নায়নি, তো থানাত খবর দেওয়া লাগবো বা, ইটা পুলিশ কেস বা। ও বা, ইটা থানাও গেলে না, থানাত বাদ দেও। ওর কিতা কথা ছোট মিয়া ভাই, ওখান মাত। রজব আলী, অউ যে কইলে, পুলিশ পুলিশ বাদ দেও, ইতা কইলে কামে আইতো নায় রে ভাই। ইটা তো আত্মহত্যা বে, আত্মহত্যা করলে তুমি পুলিশরে জানাইতেই অইবে। এই যে বাতিজা সবুজ ফুয়ায় যে কথা কইছে, একবারে ঠিক কথা কইছে। ভাই রে বা, তুমি অইলায় বিচারি, ইয়া আখলর লাখান মাতরায় হে। যদি পুলিশ উলিশ আয়, আর ইতায় হাছা হাছা আত্মহত্যা করছে, ই পরীক্ষা করিয়া পায়, তে তো আমরা গাঁওর মানুষ ফাঁসি দেই। ওই, ওই, দেখছইন তো পয়লা গোলাপজান বুয়াইয়ে। ওই, ওই, তুই অখন কিতা করতায়? ও সবুজ। জি চাচা, ইখানো তো আমার কিচ্ছু করার নাই। ময় মুরব্বি আছইন, তারা দেখিয়া শুনিয়া যেখান বালা বুঝইন অখান করবা নে। তুই কর ও ছোট মিয়া ভাই কিতা করতায়? ময় মুরব্বিয়ে যে মাততাম রে বাবা, কিতা মাততাম ও কও চাই। ই দুইওটা মানুষ যে মরলো, কিলা মরলো, একটা কুলু তো পাইতাম না নি। ভাইসাব, বেশি ক্লু তুকানিত যাইও না, বুঝছো নি? এমন কাজ করো, হাফও মরতো, লাঠিও ভাঙতো না। তে কিতা করতাম? ই দুইগুরে কিতা মাটি দিলাইতাম? ওই, বালা কথা কইছো। তে আরো মাটি দেওয়ারও ব্যবস্থা করিলে, কিতা কও গোলাপজান ভাই? ওই ও ভাইসাব, মাটি দেওয়ারও ব্যবস্থা করিলে। এই ইয়ো, রজব আলী, তুই এক কাম কর, তুই গিয়া মসজিদো গিয়া আর মাইকিংটা গিয়া করাইয়া আইবি যা। ওই। বুঝছো? আর ইয়ো এরকম এক কাম কর, নুর ইসলামে তুই তারার অউ যে বাপ দাদার যেন কইবর আছে, গুরুস্থান আছে, অনো গিয়া দুইটা কইবরর ব্যবস্থা কর। বাঁশ খাস যেটা লাগে আমরার যার তনে আনিস, আর নায় গোলাপজান বুয়াইর যার তনে আনিলাইস বাঁশ খাস। ওই লাগলে আমার যার থাকি আনিলাইও। আর সবুজে এক কাম করবা, তুই গিয়া কাফন কিনিয়া লইয়া আই। ওই কাফনর টেকা লাগলে আমরা কিছু নাই নগদ, ন? ওই আমরা হকলে মিলিয়া দিলাইমুনে না। দিমুনে। আচ্ছা, আপনারা ইতা টেকার চিন্তা করা লাগতো নায়। কাফনর টেকা যা লাগে সব আমি দিমুনে। আচ্ছা, আচ্ছা, বালা, বালা। তুমি যদি দিতায়, দিলাও, কুনু অসুবিধা নাই। ওই, আর যদি চাও যে আমরা শরিক অইতাম, তাও অসুবিধা নাই। জি না, শরিক অওয়া লাগতো নায়। আপনারা অন্য যেটা লাগে, ওটার ব্যবস্থা করবা নে, শিন্নি তো করা লাগবো। ওই, অসুবিধা নাই। তুমরা দেরি করিও না, যাওগি তুমরা। জি, আচ্ছা, তে আর যাইগি আমরা। ওই, তে আর যাও বা। জি, সকাল সকাল এলাউন্সটা করাইলাই। ওই, ওই, এলাউন্সটা করাইলাও তাড়াতাড়ি। গাঁও দেশর মানুষ এখনো আইছইন না, মাইকিং হুনিয়া আইবা নে। আর ইয়ো নুর ইসলাম, গুরুস্থানটা তারও বাপ দাদার যেন না আশপাশে দেখিয়া ইয়ো করিস। ওই, ওই, যেলাখান বালা অয়। ও, ওই। ও হালে যাতে কইবরটা দেওয়া অয়। মানুষ আরো এখন নাই নিয়া, নিয়া কইবর গুদাও। ভাইসাব, চিল্লাও কেনে? লাশর কান্দাত চিল্লাইতো পারে না, বুঝছো নি? ওই, ওই। তারারে যেহেতু দায় দায়িত্ব দিলাইছো, তারা তারার মতো করিয়া করবো নে। আচ্ছা, সবরে তো সব কামো দিলাইলাম। কেউরে এলাউন্স করার লাগি দিলাম, কেউরে কবর খুড়ার লাগি দিলাম, আবার কেউরে কাফনর কাপড় আনার লাগি পাঠাইলাম। এখন গোসল করাইবো। ওই ও, গোসল করানিত তো গোলাপজান ভাই মানুষ দুইজন লাগবো, নাই? ও ভাইসাব, আমি নায় মহিলা মানুষ আছি, মহিলারে গোসল করাইলাইমুনে। ওই, ওই, তে তো পুরুষও একজন লাগবো। ওই ও। আচ্ছা যাও, আমিও করাইলিমুনে। তুই করাইলিবে নি? ওই। অসুবিধা নাই, আমি তোর লগে থাকমু নে। আচ্ছা, আচ্ছা, ওই। এ তো আর অই গেল। ওই, ফুয়াটার খুব মায়া করতাম। করাইমু নে, নিজর আতে গোসলখান করাইমু। হায়াত মউত তো ভাইসাব কইয়া আয় না, কে কুন সময় মরি যাইমু, ইখান কওয়া যায় নি। এ মাইলে নুরি, মাইকো এলাউন্স অই যার, বাঁশও কাটাতে যাইরাগি, কাফনও আনানি অই যার বে, প্যাকেট করিও নিয়া কবরো আরে রাখি দিবো, রাজি অই যাবে, হে? তা করবায় আল্লাহর মাল আল্লায় নিছইন। ভাইসাব, কুনতা হুনলায় নি? ওই গোলাপজান বুয়াই, ইখানো তো আমরা তিনজন ছাড়া আর কেউ নাই। মানুষর মাত যেমন হুনলাম, নায় নি? ওই ও। মাইনষর মাত হুনলাম। ও ভাইসাব, মরায় মাতে না কিতা? ও বুয়াই, আমি হুনছি মানুষ মরা বাদে যদি ভূত অই যায়, তেও মাতে বুয়াই। ও কিতা কও বা? ভূত অই যায়? ও মাইলে নুরি, ও সুযোগে মাতিলাবি। আচ্ছা যা, তুই খাইলা দুইটা, আমি খাইলিমু একটা। শিওর তো? ও তো, আমি মিছা মাতরাম নি? আমি খাইমু দুইটা, তুমি খাইবা। ও, তুই খাইবে দুইটা, আমি খাইমু একটা। ও ছোট মিয়া ভাই, এ তো দেখি মরায় মাতে বা, হে? ও সোনা মাই গো। ও গোলাপজান ভাই, তে তো তেরা আর তেরার বউ মরিয়া ভূত অই গেছে। খালি ভূত অইছে না, ও তো কো বাটিলার, একগে খাইতো দুইটা, আর আরোগে খাইতো একটা। আমরা তো মানুষ ইনো তিনজন। ওই বা ভাইসাব, কি অচম্বিতে কারবার। ও, কিতা জিনিসপাতি কারবার। দেখলাম। ইয়ার উঠাইলাই। ইয়াল্লা, ওই সকাল তো খাইলিবো। বুঝলাম না। এরা দৌড় দিল কেন? কোন কারণে? দৌড় দিত না তে কিতা, হে? আমরা কিতা আছলাম? আমরা তো, আমরা দুইজন মরা আছলাম। তে? বুঝো না তারা কিতার লাগি দৌড় দিছে? আর দৌড়িয়া উঠিয়া আমরা যে মাতলাম উঠিয়া, আমি খাইমু দুইটা, তুমি খাইবা একটা। এর মাঝে মরায় কয় কিতা? আমি খাইমু দুইটা, তুই খাইবি একটা। তারা মানুষ আছলো কয়জন? তিনজন। উঠে কিতা বন্ধ করছে? মরায় মাতের, মরায়